Kan sari kan awija besya dengkara dengkara besya winyana winyana besya nama rubang nama rubah besya dalayadana Tala yedana pesiya paddo Paddha pesiya vedana Vedana pesiya tanna Tanna pesiya upadana Upadana pesiya bhavo Pesiya Sati Sati Pesiya Jaramaranam Toka Paridiva Toka Domna Dupaya Dhatamwandi Diva Medata Diva Dada Dukkha khandata tamudyo hoti Avijja pesiya Pesha liva go phungandato Moha hukta akangram Venkara Dukkha muktenkara tasoti Vam Punya Vitenkara Apunya Vitenkara Anenja Vitenkara Dodi Vam Kaya Tenkara Kusi Tenkara Sita Tenkara Dodi Sambhavanti Praiswabhavi Tenkara Pichaya Tudrimung Tenkara Huta Gangang Vua Punyabhi Tenkara Apunyabhi Tenkara Anenja Vidyankara Huta Akangang Vua Kaya Tenkara Uji Tenkara Siddha Tenkara Huta Akangang Vinyana Tisei Vinyadi Vua Adhidhande Vipa Vinyam Vaidhi Vipa Vinyandi Nambavati Praipari Vinyana Pesiyam Tisei Vinyahuta Kongam Vua Adhidhande Vipa Vinyam Vaidhi Vipa Vinyahuta Kongam Nama Rupa Nandi Lakam Rauti Lakam Nai Rauti Lakam Nambavati Praipari Nama Rupa Pesiya Nara Huta Kongam Tala Yadhanam Kavato Ayadhanati Vam
sekhayatana todayatana khalayatana saifayatana kayayatana manayatana di nambawati pekwai kalayatana pesea Sambhato ayatana huto konglong Muang Seta ayatana toda ayatana Kana ayatana zekwa ayatana Kaya ayatana mana ayatana huto konglong Paito Uthi khen paita khaupati Uwam Sekhutan paita Todatan paita Khanatan paita Chekhwatan paita Tayatan paita Manotan paita Dim Nambuati Pekwai Pata Pesea Piti Khen Pata Khabha Hundo Songgang Wa Sephutan Pata Todasan Pata Khanatan Pata Jekwatan Pata Kaya dan fayda, meno dan fayda, hundo, konggam. Widenam, hanggamu widenam kakwadi. Wa, sepu dan fayda, sa widenam. Toda dan fayda, sa widenam. Khanatan paita sa vidana Zekhwatan paita sa vidana Kayatan paita sa vidana Manotan paita sa vidana di Sambhavati pekvahi Vedana Pishyam Khandamu Vedana Khava Hudo Kongam Vua Sekhutan Paitasa Vedana Vodatan Paitasa Vedana Khanatan Paitasa Vedana Vatan Paitasa Vedana Kayatan Paitasa Vedana Manotan Paitasa Vedana Hudo Klonggong Dana Luchimu Dana Kaupati Rupa dana tanda dana Ganda dana kata dana Otaba dana dama dana di Sambhava di pekwai Dana pesaya Dushyamu dana kabha huto konggong Wa Rupa dana tanda dana Ganda dana rata dana
โพธิวัฒนาธรรมธนาหุโตอกลองกลองอุปาทานังเพื่อจะสวยละบุอุปาทานลิบาติวามอามุปาทานติทุปาทานทีละวัตุปาทานอัจจวาตุปาทานตินังบวาติไพพอหิอุปาทานะปิเสยะปัญจวาสวลันโมอุปาทานลิบังตออกังกาวะวะกามุปาทานติจุปาทานทีละวัตถุปาทานอัตวาตุปาทานหุตออกังกาวโกโกไตรมัตโตอุปาปัตติโกวาติตัมโกวาติภิกขุหิตัมโกวาติภิกขุหิโกวาปิเสยโกวาปิเสยธรรมะโกวะหุโตอกังกังธรรมะโกวะหุโตอกังกังสาติอุปาปัตติโกวาสาติตินันบวาติไพรปวาอีติสาติไปเสยามอุบาปติบวาสาติหุตโตพรังกังสรามรณังเรจเจนสราเวสีเทมรณะติตัมโกวาติไพรปวาอิตุกขปริเทวะทุกขะโตลุมนันตุปายาสะสุริงคันทุกขะโมกิขะปริเทวะโมกิขะปริเทวะกุสินเวคันทุกขะสิสังเวคันโตมนัตตาสิสังเวคันโตมนัตตาปัญจวาปุลลังคังอุปายาตะโตติสิสังเวคันโตมนัตตาปุญญังตีไพพะคงอิสิสจิตตสาทุกขะขันธัตถาจิตตสาทุกขะขันธัตถาอิเสวิสุอิสุอิสมุจเจยาไผ่ปอเนกันติขอติเทนชาอิဒီနေ့ကသာခိုင်၌တပန်းကုံးဟာ86ခုတော်တင်လာပြီကျော်စေရစိတ်တွင်တော့အာဇိတောကုန်းမည်ရှိဝိမလာဓမ္မနာတာဓာတိကြောင့်တည်းတွင်၌87ပင်ငါဝါတွင်ကာလရေလောစီပရိစ္ဆသမုပ္ပါဒကပွေတော်ဒီကဒီနေ့သုံးစင်နဲ့ကိုယ်တိုင်မလို့နေပါရဲ့ဆရာတော်စင်မှာသုံးစင်နဲ့ကိုယ်ရဲ့ဆိုကောင်းမှုရှိတာပရိစ္ဆသမုပ္ပါဒနေပြိခာနေဝါလေးကြွတာနေပရိစ္ဆသမုပ္ပါဒကိုနာယူမှုနှလုံးသွင်းမှုလောက်ဆိုရဲ့တရားကိုနှလုံးသွင်းတတ်ရှင်လို့လို့နားလျာဒါဖြစ်လို့နေလို့မင်းကြီးအမင်းမွေးလေတော့ပဲတရားကိုနှလုံးသွင်းတတ်မှုရှိ
การกวนหนุนตัวสอนยาไปการกวนหนุนตัวสอนที่ตะกวนหนุนตัวสอนมะฮอการกวนหนุนตัวสอนอาเวเปติเอ็งการกวนหนุนตัวเลยอันนี้ท่านเนี่ยตะกวนหนุนตัวเลยอันนี้ท่านเข้าหน้า การวันนุ่งตัวนี้จะไปลุกตระกูลนุ่งตัวนี้จะจุ่มยาทุกเกลี่ยมิจฉาชีพการวันนุ่งตัวนี้ตีล้างวันนุ่งตัวนี้ลุกจะไปสู้ลุกตระกูลนุ่งตัวนี้เห็นนั่งนุ่งตัวนี้ลุกจะไปนั่งยาคงว่าเด็กโอ้ไม่มีหนอนเส้นงอนในกาลใดของพี่ยา แต่ละคนนั่งตัวผมไม่ได้หรอกการโกเป็นนั่งตัวนี้งอเสียใจองค์ดีใจนะคนเสียชีวิตอาจจะเคยเรียกกู้เสียที่นั่งนั่งตัวนั่งนี้ส่วนนี้การโกเป็นนั่งตัวนี้ที่สุดว่ากู้ก็พูดเสียกู้เส้นจากที่ขันธ์ละปลุกไปไม่เลยขันธ์ การโกเป็นหนุ่มตัวนั้นสิ่งที่ไม่เป็นหรอกการโกเป็นหนุ่มตัวนี้ตีลังโกเป็นหนุ่มตัวนี้หรอกแต่ละคนมักรักผู้ตุ้ดีน่ามีท่าแต่ละคนนักเตะผู้มักการโกเป็นหนุ่มตัวนี้เป็นดีตีลังโกเป็นหนุ่มตัวนี้สวาเวปปิโตะถ้าจะร้องเรื่องนี้แต่ละคนหนุ่มตัวผมไม่ได้รู้ว่า ผู้เชี่ยวชาญตัวเองดูการโกตระตะโพนเนี่ยนั่งตัวผมจ้ะงาการโนบินนั่นเองยังไงพระเจ้าตมุบันนาเลยค่ะแต่ป่าวันตระที่โกแต่งาเส้นนับปากโกตระโกเข้าปลายมือตระโกนั่งตัวเองดาวตระโกนาดัสวาระโด ตระกูลนาเรศสวาระโดอทุโปรกุมเลยพุทธวัตถีหะตระกูลนาโพสสวาเรนาเลนาเรศสวาเรอทุโปรกุลิมโนติจอมพุทธมโนตระกูลนาดีเดตระกูลนลุงมาตัวนี้สวัสดิ์กุศลตระกูลโดนนาเยนลุงตัวนี้ก็การงดนลุงตัวนี้นะฮะที่ตระนาสวาเน การงดนลุงตัวสอนในสุขเดียวตั้งใจเป็นยังก็ตระกูลนาเรปโกหะตระกูลนลุงตัวได้อ่อนลุกตระกูลเก่าไม่เลยลุกปีปีเป็นแบบนาเรปโกนาเราคงได้นาโกตระกูลเก่าปีปลายเดี๋ยวนี้อุปาทานตระกูลเก่าปุตระกูลเก่าปุอันนี้ตระกูลมาเก่าแค่ เล่งานนับไปตะเข้าไปสุขมุมลาตังพระตัสสานะคุเลกุอัลวาอันตาเซนนับป้าตะโกมยาเนตงบาอาศะนะแกมุลาเวดงวานเน ลาตรงพระท่านราชนาเสียที่เชิดตัวโฮอร่อยแจ่มมากที่สีอันดีตั้งกระมาดวงดีอวิชชาเนตนาเรนขันอุปาดัง การกล่าวกล่าวนั้นพอเป็นบ้านอยู่อยู่มาเป็นอภิญญาประเสริฐสัตย์ที่หาการกล่าวนายโลกนายโลกกล่าวการอภานทานให้ปราณีอเลโย
Brahma Sagra Sati Myoga Tensha Prupen Siya Panchen Akrong Rengrong Kaben Lokada Luna Nyazwa Tadawado Paila Ramu Maho Hu Nyan Pen Shuri Mo Nesi Bhava Khantama Munga Vrithi Mnendate Sagaprupo Tadare Lapapen Kranareka Si Te Kuto Kangra Dungnadama Prithi Lukrara Nesi Bhava Khantati Tadanti Bho Nasingwa Nesi Bho Nasingwa Naitanya Ngāsī Sītū, Ngāsī Tāngdāy Ngāsī Jōtū, Ngāsī Jōtāngāng Kūnāsī Sīsī Kūsī Tāngdāy Kūtō Kāngrāng Dūngnā Brahmā Prithi Ākūtō Kāngrāng Ngārī Tārī Sāmpe Tātū Kī Prithi Lō Krālā Ākūtārā Nākrī Kāngrāng Kāngrāng Nāngrāng Prithi Lō Krālā Nāsī Mātāy Ngāsī Kwanasi Shishi Teng Teng Kra La Rari Akra Ne Agu Tara Na Kri Ha Kra Re Akra Matumi Shoswago Nari Abhi Ayana Kra Swara Ahmangu Kra Swam Opa Mangalago Kra Swara Ayana Kra Swara Luna Brahma Nari Tresa Kuto Kangro Luna Brahma Agutu Kangro Nari Tresa Agu Kraswara, Taisa Kraswara, Amman Kraswara. Nasa Ambrogeda, Agu Kraswara, Tarago Kraswara. Ayanga Kraswara, Kankanyi Chogo Kraswara. Kankanyi Chogo Kraswara, Ne Tarago Kraswara ki, Yamatan Kaga. Tukubi Nimitu. Kankanyi Ngayarolo Kraswara ne, Luna Brahma Koko Tatoa, Long Peng Gajin Sutra, Maho Lo Adipi Thakha. Thakha I Panshan Po. Thakha Tha Gunai Prisho Po. Thakha I Panshan Po. Nga, Nasi Bwa Kandama, Nasi Na Nga Ta Idrama Be Prisho, Nga Se Idrama Be Prisho, Nga Se Cho Idrama Be Prisho. Thakha Di Di Si Gati Khanda. Nga Go, Kwa Ha Tha Nara Re Nisho Ve. Ngādhā dhāgu nārābhī Tāsēn nārābhī Nā tāsēn tōhu gā Ngādhā dhāgu mlēnevī Pathamā dhā nārā svarā Mamlēnevī Nārābhī sūsvarā Nāne kṛā svarā nārābhī lōkho gō Yāgu Vinyānti lōkho Panyāti mhau Kāngrāṁ nārāṁ nāhi lō pāithāṁ svāgā tēnyāti tēnyāti, pēnyāti mhau Nāngi tārā kōgō tīmā pēnyāti kākū Nāngi tārā kōgō tī ānō kū Ngāsā nāpā tā gōmyā nē sūsvā kāpā svāgā Tēnī ngā kūpādā Kāmu pādā, dētū pādā, tīlābidū pādā, ādāpādū pādā Upadam Sosa Aswe Lambe Aswe Lam Soke Ludenti Bhai Aswe Lam Krishwa Yang Aswe Lam Krishwa Di Kama Ko Aswe Lam Swa Tamiola Yang Kamu Pada Ayu So Ko Aswe Lam Swa Detu Pada Noko Ajin So Di Ko Aswe Lam Swa Dilabdu Pada Noko Kanda Ngaba Ko Aswe Lam Swa Ajamadu Padang Loko Nge Kamu Padang Kama Ko Sui Lan Suswa Kama Suswa Mlenjara, Prasara, Nanjara, Sajara Lokenjara Tiko Kama Loko Sasara Nendoke Ruparo, Tajaro, Dandaro, Rataro, Podaparo
ဒါကိုကာမလို့ခေါ်တယ်။ယံကာမကိုဆွေးနွေးနေပြီးစိတ်ကာမှုပါလာမှာ။အမှုမှုလောက်ကပဲမင်းစရာကိုမင်းရှင်တို့ဆွေးလန်းတာဆိုပြီးတရားမလို့ကညာကာလပိုင်းတော့အဘူးရှိပဲ။ကတ္တာကိုကတော့ဆွေးလန်းလားဆိုနန္ဒရာကိုနန္ဒို့ဆွေးလန်းလားဆိုအဲဆောဇာကိုဆောရလို့ဆွေးလန်းလားဆိုလောစရာကိဉ္စရာလောစရာတိကိုဆွေးလန်းလားဆိုဘုဒ္ဓိဆွေးလန်းလေဆိုတဲ့စကားဟာငါမေလေအဲငါမေစီနဲ့မေလေအသိရှိလို့မေလေလို့ရုပ်ပန်စိတ်ထားမျိုးကိုဆွေးလန်းတဲ့စိတ်ထားပါအဲဆွေးလန်းတဲ့စိတ်ထားဒီမေတ္တာပုံမှာပဲဆွေးလန်းတဲ့ကာမပါဒ။ဒီရင်ကာမပါဒကိုမေဇာကိုငါမင်းလေးငါမျက်စိနဲ့မင်းလေးအသက်ရှိခင်မင်းနေရတယ်လို့ဒီမှာစိတ်မှာဆွေးလန်းနေရပါ။ကာဇာကိုလေးပါ။အဲကာဇာကိုကာလေငါကာလေ။အဲကိုယ်နဲ့ပတ်တယ်လို့တို့ဒီမောငါကငါသမီးငါဇနီးငါမိသားစုအဖန်မိသားစုနဲ့ဆွေးလန်းတာရှိတယ်။ပုဂ္ဂိုလ်တတ္တဝါနဲ့ဆိုဒေတိသူဆွေးလန်းတယ်၊ဘေဝသူဆွေးလန်းတယ်၊နာမည်နဲ့တဝါဆွေးလန်းတယ်။ဒေတိသူနည်းနည်းဆွေးလန်းပြီးဆိုမှာဟော။ဘေဝသူလည်းနည်းနည်းဆွေးလန်းစီဆာမှာဟော။ဒါရှင်ပုဂ္ဂိုလ်တတ္တဝါနဲ့ဆွေးလန်းပုံကိုပြောချင်တာ။ဒီပိုင်းကောင်းမှုနာမှုမှလေးပါ။အဆွေးလန်းရှိသည်။သာတာမှုဆွေးလန်းရှိသည်။ဝမ်းမှုနေထိုင်မှုဘုံမှုဆောင်ဝဲမှုတိမအစွေလန်းရှိသည်ဟာငါသူပုဂ္ဂိုလ်တတ်တော်အသက်လက်ပါလို့ဆွေလန်းနေစွာသည်တရားကိုမနာရသည်ခန္ဓာဟုသည်မှယက်ဆွေလန်းရှိပါ၏တရားကိုမနာရသည်တရားကိုမသိအခုတရားကိုနာရတယ်ဆိုစွာဘုရားပွင့်ပြီးမှတရားကိုနာရတယ်ဘုရားမပွင့်သမျှတရားကိုနာရမှမရှိတော့နာရဘူးနာကိုကတူကတော့ကိုယူဆနဲ့ကိုယူဆကိုအမျိုးလိုက်ကိုဟာရှင်နဲ့ကိုဟိုကောင်းတွေတောင်းရှိတိကိုနာရဆောင်တော့ဒါနာရတယ်တော့ပြီသူပါများတယ်ဘောတော့ရေကောင်းရှိသူကိုတရားနာလာသည်အဆွေလန်တန်သည်အစားနာလာသည်အဆွေလန်တန်သည်အဲဒီကိုစကဒူတရားနာရတယ်လို့ဆိုတော့လေတကယ်တရားနာရဆိုမဟုတ်ပါတရားဆိုဆိုကဘုရားတရားမှာတန်တော့ဆိုရှိတယ်ဖိုက်တဲ့လေးကပဲပုဂ္ဂိုလ်တတ်တော်ဖိတ်လာဆိုမဟုတ်ဇာဖိတ်လာတယ်တော့တုံးနေတယ်ယေဘုံဤကာမုပါဒံဆိုစွာလေးရောက်တော်လောတော်လေးဖျားမည်နာတော်လောလေးဖိတ်ရမည်သဘာဝကြီးကအမိတ်အရင်းစိတ်အမိတ်တွေကဆိုပါအရင်းတည်းကကောင်းနိုင်ဆိုပြီးဤဥပါဒံအဆွေလမ်းမှာကာမုပါဒံလို့ခေါ်တယ်ကာမကိုဆွေးနွေးမှုသည်ရောက်တော်လောဖျားမည်နာတော်လောဖျားမည်ယဟာဒီဟာတခုလည်းမရှိခပဲနဲ့ဘေတိသူဆွေးနွေးရင်ဘေဝသူဆွေးနွေးရင်ဆိုစွာအရင်နဲ့အပြောင်းနဲ့တယောက်တည်းစီရဒီမှာဖြစ်နေတယ်ဒီကောင်ဤဆွေးနွေးမှုကာမပါဒံဒီရုံးလနိုင်လာလို့ပထမတကူကိုမိအောင်လိုက်လာပြီရုံးလနိုင်လာလို့တကူကိုမိအောင်လိုက်ပြီနန္တရလို့မှတ်ပါဒါပါလေနန္တရပဲနဲအဲကာမပါဒံဆိုနန္တရပဲယန္နန္တရာဆင်ဟာဖိတ်ဒီမေဇာကောဇာနန္ဇာလို့ခေါ်တဲ့အာရုမဟာစူလာရဲ့အဖို့လက္ခဏာရှိရှိတော့ကောင်သူ့ကိုဥပါဒံတော့နာမည်တတ်သွားနာပထမတော့အာရုဝဉ္ဇတ်တဲ့သဘောကိုနာလို့ယန္နန္မှာတိခောက်ခံနေမလာတဲ့ဒီတရားကိုဥပါဒံတော့နာမည်ပြီးလိုက်ဒီခါယံအာရုံလို့ခေါ်တယ်။ဟောတိစရာတိမှာဆွေတတ်တဲ့အဖို့ရှိပါနေတဲ့အတွက်သူ့ကိုဥပါဒံလို့နာမည်ပြီးလေရ။ယံဥပါဒံကလေမေဇာကသရာတိဆိုရင်
ตะปุมาสวยแล้วแต่เนี่ยกามุปาทะมาสวยแล้วก็เมษราตรสระนันสระสระสระโลกเห็นสระติโกอารมณ์โกนิดเด็ดขันธาผู้เต็มญาติอโลชีฤทธิ์สิบาอโลชีฤทธิ์สิมีสิชื่อเกเมษราเลยใส่หาขันธาเต็มมาสิเนี่ยอารมณ์โกนิดเด็ดตัวตลอดเลยเนี่ยแต่ตัวใดหา อเมงโกอกรโกอนังโกอสะโกอนิแทงโกนิเตตะติตะโพชิเรยะยังก็ตัวตะจาเปญญะมาเตชะจอมาอะกุงึนซุยดีเนรีตะโพชิลักษณะเสปาเลยตัวน่ะอุปาทานกามุปาทะยังกามุปาทะนิซุยเลยสุบิญญะกะโพคะเลยโลภะเนจาเลยโลภะกะเนโดตะสิชิกิสะปูปิเปนละโก โลภะก็โดลุชิงอุปาทังก็ซวยละเอ้ยไปไม่ได้ยังไงซวยเลยสุสวางาตุมหุบาล่ะนาตระบะแม้สว่าพระกาตุโกกามุปาทะโลภะโดตะกะโกกอกพี่ตระบะติตุเนี่ยไม่ตีเกตระโกโกกอกลงมะงาซวยละเลยไปทําไมครับตุซวยละเลยตุสุสวาปกปะตัวอะโลซอ ตุสวดว่ามองลามองพลูมาลามีพลูสัตว์ที่เป็นเช่นมาตุลกตุสวดเลยตอนสวดเลยตอนนี้สวดเลยจะนี้สวดเลยไม่ได้ตุตัวตุสวดเลยสวดสวดที่อ๋อมันตุเทพาละปกติตัวเทพาละนะเดี๋ยวไปเดี๋ยวสวดแล้วก็จะเรียกว่าเอาผมแต่ที่ข้าปกติตัวงาตุเนี่ยเป็นตุยังไม่ชุกขาดเลยเดี๋ยวไปสวดที่เป็นอาเทศีเรื่องรูดีไปแทนละ อาเทศีโดสวยแล้วนี่สวบเลยอย่าไปน่าเลยลูกครับอย่าติดอ้าลูกน่าเลยมุติมาเลยบ่บ่าอย่าไปน่าเลยมุติมาเลยสวบเลยเป็นไรแต่ก็กูแต่พ่อมาเป่าลูกเนี่ยเราเป็นไรแต่ก็ที่โลบ่บ่าเนี่ยโลบ่บ่าเย็นโลบ่ที่ตูงาพบกับตัวเนี่ยละอาเป ยังรู้ว่ากามุปาทานโสอมีอะไรรู้ว่าดีอัตยีไปสุภาเนี่ยนาเกย์กาลตุมปันเนี่ยเลยเสสันเนี่ยเลยกุขันธากุขันธานี่เลยเสสันเนี่ยเลยการนั้นเลยขันธาติมุ่ยเลยขันธานี่เลยเสสันเนี่ยยมยาเลยขันธาแม่นาเลยขันธานี่เลยเสสันเนี่ยวุ่ยเลยขันธาป้อนเลยขันธานี่เลยเสสันเนี่ยยังไม่เสสันเนี่ยตัวก้อง อวิอเนชาติตะเสนะตะญูโตอะเคนอะเปเสสะเนโตโลตุกุขันธาโลกโคเลยะขันธาโลกโคเลยะขันธาลิโสตังคาระขันธาตังคาระขันธาเอกะตังคาระขันธาโลตะริโกราติโลภะตังคาระขันธาตะริโกราติโสเปตะระโลกเสนะดูกะตะระโกราติยินตังคาระขันธาโลอมีอะเรโลภะโพมาตะระโลกเสนะจาทาระโพ ตติธาตระลุติสุจาตติธาจาปุมาคะเลตติเมเมมัตโตขันธาอปุมาตติธาสวาโกมาตระลุติโลโคเอนาวจาลงนั้นลาลาตระลุสวามะหุเปนะลาโกขันธาตระโกวะขันธาโกขันธาโลตระโกโกหาติโสเกทั่วปอกตัวตุโกตติธาเลยะ แล้วตัวที่ทาราโซขันธาโซสวาอิเพชรีเปียเตตะโพเวนะสวาพระกาลิเปมิขันธาโซสวาเพชรีเปียเตตะโพเวโนมิงเกโกกานานะเกตรัสหะมะสวาพระสวาโกเลปัญญ์ปัฏฐะเอกราเวมัตติโกโกเตเพชรีโกมะเมราติโกโกเตเพชรีโกเมโพอริจาเก ยังแต่งคาราโลอมีอะไรโลภมีอะไรขันธ์ปูมาตติธาตติธาเกิดปีญญายังขันแต่งคาราขันนั่งละไพรเตียเตียเตียไพรเตียเตียเตียยังไม่ยุบไปเลยยังมีเท่ากันแต่ละสุยไลเลยนั่งละสุยไลเลยตรงละสุยไลเลยปีปีที่สุยไลเลยลูกก็ชอบเลยนะแต่ละสุยไลเลยสุสา สุนันมาปรุงยิ่งแต่ละปุญญาสุขีย์ยังแต่ละมานาฬิกาของเราผ่านนั่นเส้นเล่นอะไรไป
တခဲမှာမစိတ်ကင်းနိုင်ဘူးတဏှာရင်ကိကေတဏှာကြီးဆူလိုက်တယ်ဉာဏ်ဟာဒီနာနေကလေးရေဆူလာမှုကြီးမင်းနေလောက်ဖြစ်ပြည့်နေတာဖြစ်ပြည့်နေဆိုပါဇောင်းသိလေးဆိုပြီးတဏှာရင်ကိကေတဏှာကြီးလို့ခေါ်နေရဆိုပုံမင်းတော့ဒီအဆွေလန်းရေဆူလာမရှိတဲ့နာရီလို့တိုက်ပတ်ပုံမလားနာမြန်ကောင်မြန်အနေထားကိုတက်တက်ဖိတ်ဖို့ပြစီနေတဲ့သဘောပဲ။ညီမတို့ကိုကိုတိုင်မလဲတော့ပြီ။သူ့မှာညာရတာ။ဒါကိုလည်းနေဆိုရင်တရားကိုမြင်လာ။နာ။ဒါကိုလောကျော်အာထုံနာနဲ့ရုပ်ကိုဖိတ်ဆုံးတည်နေ။ဒါလုံးကဒီလုံးဝရှိလို့ဒီလုံးဝရှိလို့ပြီသူထွက်တော့ဘူး။နော်ထွက်တဲ့ဟာကိုလက်ရှိသူတို့ကောင်းဒီမိကဖိပြမယ်ဖိပြမုံဖိပြဆုံးဆိုပြီးဖိပြဆုံးနေတယ်ဆိုထွက်နေနိုင်အဲဖိပြတာကိုလောက်ရင်လာကသူထွက်လာတယ်ဆုံးနေဆိုထွက်ရအောင်အမပတ်ကင်းဆုံးနှကင်းဆုံးတုံးကင်းဆုံးလေးကင်းဆုံးတော့အစောရရပိုင်းနောက်လေတော့ဟာတကင်းဆုံးနှကင်းဆုံးတုံးကင်းဆုံးလေလင်းတိုင်တိုင်ဆုံးလို့ထွက်ပြီးအပိတိုင်ထွက်ပြီးလို့ပေါ့။အဲဟင်းတော့တော်ကိုကိုကောက်ပြီးတရာတိလို့ထွက်လာရှိတခါလေးပြီးပြီးပဲမယ်ပေါ်လာတယ်တော့နောက်ရပါတယ်။ဒါတော်ကိုဥပါဒံဖြစ်မှာကာမှုပါဒံ။ဒိဋ္ဌုပါဒံဆိုစွာကဒိဋ္ဌိဥပါဒံကိုပေါင်းထားတယ်ဒါကိုအယူဆိုးကိုဆွေးလန်းစွာလို့ခေါ်ပါတယ်အယူဆိုးကစင်မျိုးလောက်မဲ့စွာဘုရားဟောတာစင်မျိုးလောက်ဟောတဲ့နေရာမှာဒီငရောဘုဗောဓဘာသာတိတိအလူကြီးအကျိုးတည်ရှိတယ်လို့ဘုရားဘာသာတိကသိတာဒီအယူဆိုးရှိသူကလှူစွာအကျိုးမရှိညပိုင်းလို့သိတာနဲ့လူစွာကျုံရှိဒုက္ခတေဥသမေကျေစွာလေးချုံရှိပုတ္တန်ကနသာတော့အလူပြီးပြင်းနေစွာလေးချုံရှိအဲဒီပိုင်းချုံရှိပါအဲကွန်စွာပြီးရှိတယ်ဒီပိုင်းတိတာတိတဲ့တေတော့အင်းတော့ပြီးလေနတ်တိအယံလောကောဆိုစွာထိုဘွားကလာလို့အင်းဘွားမှာဖိတ်တယ်လို့မရှိပါလားအဲနတ်တိဘလောလောကောဧဘဝကတည်ပြီးနတ်ဘဝမှာဖြစ်တယ်လို့လည်းမရှိပါဘူး။ဒါပဲလို့လေဒီတခုခန္ဓာတခုကြီးကိုဘုရားကဖန်ဆင်းတော်လို့ပါ။ခေတ္တကနေပြုတ်ပြီးအလားကဖန်ဆင်းတော်လို့ပါ။အလားကဖန်ဆင်းမှာဟောဘဝကကံနဲ့လာရင်လောကမရှိတာ။ဒီတည်ပြီးဖန်ဆင်းရင်အလားကကံယူလာတဲ့အတွက်နဲ့နတ်ဘဝလို့လည်းမရှိတာ။ရပိုင်းအယူဆိုးတိကိုဆွေးလန်းစွာဟောကြားခေါ်ရင်ဒိဋ္ဌုပါဒံပါလို့ယေထပုဆိုးစွာကကိုလာလွေပြီးပြီးဆေလာမဖောလို့နှုတ်ဆိုကြွေးတဲ့နဲ့အုပ်ပြီးပြီးမွင့်ကြတာအမင်းအမင်းမွင့်ကြနိုင်အောင်အဖအပန်းပေါ်ပြီးလေအဖညာဖဟောတပည့်ယေရှုရှိနတ်တိမာတာနတ်တိပိတာအမင်းတို့ခေါ်ရတယ်အမင်းယေရှုရှိအမင်းယေရှုဖုန်းရှိပါအဖာလို့တော့ခေါ်ရတယ်အဖာဆောင်းဆောက်ပြီးရဲ့ကျေးဇူးတွေတခုမှရှိပါဇာပတ်တော်လေးဆိုရင်အမိဘကလည်းဘုရားတခင်ကပဲဖန်ဆင်းတယ်ငါကလည်းဘုရားတခင်ကဖန်ဆင်းတယ်ဒီတော့နဲ့မိဘနှစ်ယောက်ကငါကိုဘုရားတခင်ဆောင်းဆောက်ခိုင်းလို့သူဆောင်းဆောက်နေအားစွာလာသူကတာဝန်ပါတခုကျေးဇူးရှိပါရပိုင်အယူဆိုးတဲ့ကိုဆွေးလိုက်တယ်ခန္ဓာဟာလောကဒီမှာဖရလက်တဲ့ကပဲပဘာဥကပဲရှိတယ်ကမာဥကပဲဒီခန္ဓာမှာရှိနေတယ်ခန္ဓာဖြစ်စင်မှာခန္ဓာဖြစ်စင်မှာရှိနေတယ်ညာကိုမက်ဆောက်ကဖရပွင့်လေးဟာသိလာတယ်အားဒီအယူဆိုးလေးအမတန်ဆိုးဆိုးသွားတဲ့အယူဆိုးပဲနောက်ဆုံးဘလောက်ကြီးဆိုးဆိုးသွားနေဆိုရင်လူကဖရရေလုံးမရှိနတ်ဖရမှာတပတ်တခါမရှိဒီပိုင်းကပါရှာလိုက်တူပါအဲညင်္ဂနတ်ထရကိုပုဂ္ဂိုလ်ဤနတ်ထရကိုယုံကြည်ပုဂ္ဂိုလ်တည်းဒီ
gong khan go len lao di ke su tong wai ti tu buddha ba ta ma ye pai ma si thwa buddha ba ta ma na yan ne buddha ba ta na chin ne tiao tu myu si ye pai gong khan go len lao di ke su tong ni ayu wa da so ti e loka di ma a mya di si ba le tara go na thong kri ke มงคลาติเนี่ยตะกว่าขันธาชีติก็เหมือนจับไปนี่เดขันธาเดขันธาเดขันธาก็อายุสู้ก็สวยเลยขันธาเว้ยโหนอกเลยบอกอ่ะเนี่ยหาเนี่ยปกปู่ได้ตัวไม่หอบอ่ะล่ะตะกูกูก้าวก้มมาตันโลอ่ะเปเปปกปู่เบวาปกปู่เบวาได้เลยไปสวนนี่ก็สวนอ่ะอมันละตัวก็อายุสู้ๆกันอยู่สวนป่ะเนี่ยอายุสู้ติได้ขึ้นมา ใส่มาอมเณรสู้ใส่มาอยู่ซะเลยอยู่สู้ก็ได้ขึ้นลงพอเนี่ยอยู่สู้ซวยแล้วนะครับเนี่ยได้ที่อยู่สู้ก็อมเณรสู้ที่อยู่สู้ที่มงคลกันกล้องนานรูปสู้ซวยมาที่อยู่สู้ก็ซวยแล้วเลยอมูราติโกมูราติต้องมูราติใส่มูราติก็เหมือนนี่ตะกอกก็ปัดพอโดยเลย แล้วก็ตะกอกก็ไม่เข้าใจดีฮะลูนาไพรมาเปติอมโยเปติวาตะเปติหาเข้าหาดีแล้วตึงจิตก็เข้าใจฮะเห็นครับเป็นตะกอกไปจากนานแล้วพุทธะอสงมานานแล้วเวเปตินานแล้วเวเปติเตอยู่สู้ก็สวยน่ะสวดีนานละรุละจะไปสู้เลยนะงาสวยเอ๊ะเข้าใจพุทธะ เดี๋ยวอยู่สู้ๆนะจ๊ะที่นานแล้วล่ะเดี๋ยวก็จะนานแล้วนานสู้ๆแล้วเสียงอ่ะพี่ติอ๋ออารมณ์ก็สู้ได้เลยสวดอารมณ์ก็เนี่ยจะเตะตะโพก็นานอกุสู้ได้เลยตะโพป่ะเลยตัวเนี่ยตุ๊กก็อุปาทานยังอุปาทานมานี่โลชินเลยสวดล่ะอายุอมุเจ็ดอมุเจ็ดหมาเลยสวดล่ะอมุเจ็ด สิ่งนี้สิทธิ์ที่มาเลยลูกตุกก็ได้ที่ลูกขอไปแล้วก็ท่านมีปิชาเดี๋ยวก็วิ่งได้ที่ลูกขอไปอาสาก็อาจารย์นี่ตัวลูกเสียงตะพูดเสียงฟังเนี่ยตัวเนี่ยตุกก็ตั้งนานลูกขอไปเอ็มอาจารย์ก็อายุสู้อเมนสู้ป่าตัวเนี่ยได้ที่ลูกขอไปงาตุ่มเขาละปกติตัวเขาอาจารย์ป่าเขาอีนั้นสู้กี ขันธ์ละนานเนี่ยเราโลโซคะนานขันธ์นาหาวิขันธ์ทาเวละขันธ์หาดิเตติอยู่โลโซเวอยู่โซหาดิอตัยเยเปโซปาเยอนาคติตะละตุมวะเนนิเสสะเตกาเรอโมราณุเยอโมราณะนิเสสะกาเรนะนิงวะเยอโมราแมนไลเตอโมราณะนิเสสะเต นะเอ็มบีกิโกขันธาทุกขันธาโซเวนามิเนติเสสะติอะตวะเปาะอปาอะนิโซเกตะโพชินะเนติเสสะติอปาตุมโหอวีนะอะนิอวีอปาอวีเตตะโพชินะเนติเสสะติละเอ็งก็อิเตติหาตะเสตะเมียวตออะคะยะราชิเตไคปวนิเลตอตองตุโกขันธาโลกวาเล ยังขันธ์ละจากขันธ์ละสุดแต่ขาดได้ขันธ์ไปนี่แต่ขาดได้ขันธ์ละแล้วก็พระก็ขันธ์ผู้ตรงนี้ดีพิจิตรเจตเจตโพขันธ์ดีพิจิตรเจตโพโลกาโหเอตระโกโกกะกะกะปิสิกะมากะมากโกกะมันเนี่ยไม่ติดขาโกดังมันพูดด้วยยังอายุสู้ อายุอสุรนันติสุนันติสวาโกตังคาเรขันธาโลอมยาติฐิปุมมาสาธารณสุตติเตหาสาตติโกโหตุอะธรรมนุปัตตนาตติตะยะอริยะเจตุอริยะเจตุตุเนลุโกโสเวละตุโกตติสิกัตติกริยาเอสาตานะโกเกตติกัตติชุมาระ Tadi si kaitha lekha, akakhan piti deiti i amungharati
อารมณ์เนี่ยล่ะดิฐิโลภะโลภะเป็นขาได้ขันธ์ตาโลภะโลภะโสระดิตุกะตุตะโพกโพปราหาดิฐิเป็นขาได้ขันธ์ตาโลมะโพปราภิกขุเป็นเลยเยไปรู้ไปโพปราเนี่ยเราอติเยไปสวดไปอนาคตเยกล้วยสวดภิกขุเป็นสวดโหเทศน์เสร็จเว้ย ไอ้ญาณบะหิตาลุเพชรเลยปริปิเทศโหเทศน์เสร็จสอบเลยเอบันตุตะโพชีโหตะดิสินะไกลโลกลิโพอตวยนิปัญญาปิโพสาเตยอมมีสิเกกบาเนกลีโลละเกนี้มติตะกาลาปูจิละกายะปกโกตัตวะจิละกายะนิปัญญาปิตะเตสาตะสุเนปิบีมะ ดาวติโลกะเนี่ยเราไม่ชอบพระกะดีนี้ปัญญาโกปิฏฐะตุเพติตัวเนี่ยงาสราเวงาสราก็ตั้งอยู่โลกฤทธิ์ปิฏฐะลิเมล่ะติโลกะเนี่ยได้ที่นี้ได้ที่โลกะปรอะกะติชิจักเกติอมัยทังกะภิกขุทุกขะเวติญญังกะเมกะนะเอกะโกวันเวนเทมะนะสุมะไนตะเนงอสิตันตัน ว่าสิโจติไตไดนานโลเลมติตัจฉาติอติเสหะละเออภัยแกก็มันแลดัจฉาลิมเลละยะหาติลั้นหมานเกาละเอนะเนี่ยเสกะดาโพเอลั้นหมานเกาเนเรลั้นหมานเกาคือซุ่งอ่องชอบซุ่งอ่องชอบชื่อกะตุโลกงที่ปรบวนซุ่งอ่องชอบเปวาติโพ อินทิโพเวเช่นนี้ปัจจัยเนี่ยเปลี่ยนเปลี่ยนเปลี่ยนสุเอ็มว่าแต่ละกูกูว่าได้อารมณ์เราได้แล้วสิบวกกันนะมาที่แต่ละกูกูมาแล้วแต่ละลูกไปส่งบีบอันยูยูเพ่งนี่ได้ปุ่นที่กูกูตีหาเกลียดอะไรอ่ะอันมันจะแค่ไปเลี้ยงสวาเอ นอมเลยได้สวาหาจันเนตุนี้สุเลยญาณภูมิโปรดหาไปโหแลงดิตติโกตะหันกะโลโกเป็นจาตานะตะคู่นี่ไม่ได้จาตาตัวใดโสดใดยุงเนี่ยจาตาเนี่ยงาโกหมีสิบังเราละกากูมีสิป่วนดิเป็นโก เอกันตาติอาการยังไปโน้มเลยล่ะเอกันตาติอปวันยังไปโน้มเลยล่ะฮู้นะไม่ยอมเลยจะทำสิเดชุปปะดาเดชุปปะดาเตะโกกับกูทีละเดชุปปะดาเดชเจ้าสุไปละทีละเดชุปปะดาทีละเดชุปปะดาสุสวาลีเดชีไปเดชีสุสวาลีสามสิบหกเราเป็นการเดชุปปะ เดินเจ้าเจ้าเก่งในบาราวเส้นเทเรโลกแห่งกายถ้าผมไม่ชอบก็ที่วิเวกปาลีโตปฏิจจสมุปบาทดาวุเป็นเทมอิโตมหิตาตมนาบรามนาตีเลนาตุติวเดนาตุติติลาติลาเวเดนาตุติโลโคทัปปะอิโตมหิตาสุสวาอิกาตนาหมะอเปรเทมะพิติ ตมนาบรามนาโลอมีราติตราทุ่มเงติดติบริยังดูติอิอเจสไรยังวาสนาติบโลกิสังเกเรสังเกตโตเต็งชีติโลยูสวาอาลุงดีอเจสุเอนะทำไมเจสุเอโตปะหิดาโสลากะมะเชนะอิโตอินตาตนาสุมามะปะหิดาอเปรนเพสุชาลาลาอรุณะเอ ตาตนาสุมาจาชีติเป็นมิจฉาชีพตาตนาสุมากะตัมมาทิฏฐิสัตโตไม่เป็นชีพตาตนาสุมาอิลังดีตัมมาทิฏฐิสัตโตไม่เป็นชีพตระนาลุมาติตระนมนาลุดีทุชงนี่โออลูโลโลตีลาโลโลปฏิโลโลไมตาโลโลสันตมาตะโลโลอะตะทุติชงนี่สายะตุตุเสจมะคุณไม่เช่น ตระนาเกโลตระโกสิทธิ์สิทธิ์เตเตหามาอิโตปะหิตามาอิโตปะอิตาตนาสุสวะเอนิมัคคิสิโพโลดานะเกตวะยังกตระสกันติมา
乱抓儿童难耐如果呢是啥比你来说用给战马谁不让抓呢乱抓儿童难耐如果配手比你但儿童所抓家伙你比如儿童阿哥难耐如果难都累配阿弥如果累配阿弥有所看到的话难所看到的话大家国内没有变呢，故事故事呢，他们的天热了，一多不黑的，都可以毛来呀。你看我国大家们那苦干么的，别的都不劳的，别的都别的健康的那点看啥？那，人家就哪里去？别的都给我都落天热啥个的，啥种的说的？大家们那苦了，大家国家苦么的？然后你阿妹妈阿姐叔我阿妹妈来说吧这次为了阿妹妈来这个这次朋友说的得看了得看了哪个路了得看哪个看阿昨天嘛得哭吧得听乌松格罗地得听阿尤哥阿妹哥乌松格罗地旁边说路带的得看你旁边得看我哪路嘛Brahman ni mati, mati Kauman ni mati itu ada tentul lorong ni. Yang aku ingat berasa, aku saya tentul lorong sahaja selama si, na, selama si aku saya tentul lorong sahaja. Selasi dua halannya Brahman itu. Yang aku tahu, tapi aku kau ni dia, ngatu dia mau latih tiba. Ya latih ni aku tak boleh kau betul. Sebab tu orang kata saya ke, kan dah apa yang hari kan dah ni.Tadi kalau lagi di luar angkai, tadi kalau ke sensu juga aku terlalu desember. Pertama terlalu aku tahu kau orang kau ni sorry. Terlalu aku pokok tak doa luna dah macam aku mau. Ia perlu tiang lo terlalu kau ni. Terlalu aku kau lo hati ni sorry nak jadi tadi lagi. Ini macam terlalu ngapikan. Terlalu tiang tadi luar.Terang mati lupi terdiri kumta. Jadi umat itu kumta tu, tu kan terang jangan sobri kau terlalu ni suami. Nabi Amna. Yang aku terlalu ni sesuatu aku pun lupa hidup mertengi. Alaga do, udaga do, kau pula suami. Tu terlalu ni suami. Dah terlalu ni suami apa? Nasi Amna. Ini kau mesti apa? Ada terlalu ni mau ngaji ngaji lo hidup ngan mau subi lah suami.นะอันนั้นอุ้มก็มาชาก็มาสิแม่ชามาสิกูเทียละก้มลงมาละสิกูเลยบีบหัวลูกไอ้สาวยังคนที่หาดีเทียมเลยหม้อลูกลายลุยละสาวละนี่ว่าบอกจะไปกูเก้าขี้งาตุ้มปะแต่อันนั้นหม้อนี่สัวอาจารย์หม้อนี่สัวยังว่าบอกตัดดิฉันเนี่ยกรีดีแต่การเรียนขันดาวีเพิ่มมุ่งเพียงมุ่งกุมเงินเกี่ยวกับที่เป็นการในชาติที่เป็นการทุกการที่ปาลูกคนยังชีอาลาสวายนะที่เราดูปัจจังกุกโอ้ตระกูลเก้าปีกลังหันพระองค์ลาลาสวายอัตตาวาดูปัจจังอัตตาสุสวาอัตตาวาดาสวาโปรสวาอุปาทานสวาสุสวาAta lo probi ke suilan ni suago Ata wadu padanu kos Ata lo probi suilan ni suago Ata lo probi suago Soha ni lo mitzahasi Eka Ko senggak ni Ata nase ne ngasi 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 jolo lagati nati Eka Ko kata probi ko Tu lo jala Ko lo jalo lagati nati yang aku perasan ada waktu pada perasan itu kau lupa tidak nak suara nak suara nanti suara kau lupa sahaja wajib mereka senjata yang aku perasan ada waktu pada nak.Mereka rena resa reloka rekan tu reha Zali lo tegaku menapu mati Ya aku koji Tu lo ca pilih-pilih tu lo ca lo kasi Mau ke kong lo syuk tu re Tu lo ca mencatanya aku mati Tu lo ca lo kasi pilih Ya baiklah itu
ยิบิโลกาพบกันตัวอโลยาลูกโอ้มิพระอโลยาลูกพิการเนี่ยอ่ะพบกันตัวลูกตอนมิอโลยาลูกพิการเลยชาตมาอโลยาลูกพิการเลยยังที่เขาพบกันตัวลูกจะเปลี่ยนไปยังเป็นลูกพิการส่วนหนึ่งแล้วก่อนจะลาเลือดอาจจะหิ้งดียังเป็นลูกพิการเนี่ยอ่ะจะคู่เดียของที่ไปติดติดชอบมาป่ะยังมาป่ะยังเดียของที่ไปติดติดชอบมาป่ะรู้ติ้งกันส่วนมาเอามาดีเดี๋ยวอ่ะมันที่ชอบโลกอะไรไปสิโลกอะไรกว่าไอ้ใบไงอาวุธเขาเต้นเต้นนาทายมันมุ่งกลางมุ่งนานมุ่งซาตานมุ่งโลกไอ้มุ่งกลางด้วยมุ่งอ่ะแต่ข้าเราขันทางอ่ะบ่ละเออยิ่งเสกอะไรดิยิ่งขันทางอ่ะบ่กูง่าโลจะพิธีสุสวดีอัตตาวาดุปาตาติทิกูโลจะไม่เนรีสุสวดนะก็มีความลิขิตรู้จักกันในสุสวดชาติทีอาจารย์ว่าจะอาจารย์ว่าดูปัจจัยทีทีเรานั่นจะกูเข้าหุ่นได้ไม่มีความสันนิษฐานก็มีความสันนิษฐานลงนิษฐานเส้นจันนิษฐานยาองค์อาลูจักสุกิเรานั่นสุสวดกันได้ไหมยาองค์อาลูจักสุอาจารย์ป่าวไหมนะอโลจาวะตะวะตะนะทีละอัตตะโหอโลจาสุสะอัตตะยังกูที่มาตะเปรมไปเตอะเตปีลาเลมาจังๆมามาชั้นๆตาตานะไปชิติเลยสุสะตาแกทีละอัตตะงาตองๆเต็นๆจังๆมามาในชิเนสุเลยดีองค์ไหนที่พึงเปรมทุกข์สุขมันสวบตายะล่ะอะกูที่มาอะเตปีลีตะกูนี่ไปติจันจันมามาไปชี้ตรงเลยขันขันมามาไปชี้ที่ไหนเลยเป็นเทศวาสลาลัคนาอัตตาลาลัคนาอัตตาชาวปาลิสภาษาเนี่ยปาลิโกพูดภาษาสิ่งที่มาละงาคุณไม่ดีอาวุธที่มาจันมาตรงเลยแต่คุณไม่ดีลงไหนกันในซาไหนเต่าไหนลาไหนลาไหนกิจาวุชาสงวนไหนดูสิ่งที่มาเป็นชิมชีอย่างผมพูดว่าอัตตาวาดุปาทานทิฏฐิมาเดี๋ยวอัตตาวาดุปาทานทิฏฐิเพ่งเลยสวัสดีนะสิงอนในแต่ในก็สิแต่ในงอคงเข้าสิคนสิแต่ในแต่คงยังรอดขึ้นมาติดติดละหายางางาหันได้ดิติดละหายาอย่างผมไม่ชอบเพราะว่าเจอกูเข้าร่วมมาด้วยละเดี๋ยวไปเพ่งอีกแล้วสวัสดีงาตุ้มมาป้าละปกติความมีชีจะจีบไปเลยเออคนไหนเนี่ยคนไหนหาเพื่อนที่จะไปเลยเออคุณดูดูการหาโรตีจะไปนี่เกี่ยวกับปมาท่าเรตติภาษาตติการนุบัตินาตติปุถะนางกูคุยไล่วิจารณาเตงยาเตงขาราวิญญาณสุกิวิจารณานุบัตินาตติปุถะเตงยาเตงขาราการจามานุบัตินาตติปุถะสิกุตติเท่าเลยสิกานุบัตินาตติปุถะทั้งนั้นเสียขาพอดเลยตัดดีขาพี่อ่ะทั้งนั้นมาหาสุยาตัดดีขาก็อามโลนะอุปาทานาปิเสียบัวบัวปิเสียชาติลาภถ้าพูดอย่างสุดมาตัดดีขาเลยเองยังอุปาทานเลี้ยงเยอะสมุนบดจะอาจารย์ดูปาทานไปเลยพอดียังอุปาทานที่ชี้เนี่ยละพิจารณ์เนี่ยละถ้าอุปาทานเกิดเองนะเองเกิดผ่านมาละเลยอุปาทานมันชี้สุขภาพน่ารังเกียจแต่พิจารณ์มุ่งตัวขับไปซึ่งไม่เสียใจเลยปัจจุบันก็สู้สู้ลูกคนนี้สละแต่เกิดขาสู้เจ้าขาจำเลยนี่สู้พิจารณ์ตัวขับเลยไหมล่ะพิจารณ์ตัวขับเลยนี่เสียชู้พิจารณ์เลยพิจารณ์มองน่าสู้ดับแล้วพิจารณ์สูงละในบินดาวิ่งตีลูกพิจารณ์สูงแล้วพิพระเจ้าทรงเกตคสงละอุปาทานทรงละอภิเษกทรงละดิอุปาทานนิโรธาบวานิโรธบวานิโรธจะติมีโรธสรุปมาว่าดิอุปาทานขันอุปาทานขันธ์หาอุปาทานขันธ์โลกติหาทรงละอุปาทานทรงละก็ดิอุปาทานทรงละดินิโรธาหานิโรธาติสาเวตินิญังกาเมหาสรุปเสกก็คือดิตะโกก้าวโลดาดินิพพานปอกติแต่กูเข้าร่วมมาเลยในบ้านมาเป่าในบ้านมาเป่าในบ้านเปี้ยงเลยเลย
ตะโกก้าวลงมาได้ในบ้านเปียงนี่ให้ตะโกก้าวลงได้ในบ้านเปาละนี่นะอุบาลน่ะตะโกก้าวเกในบ้านก็เป็นสิ่งที่อุบาลน่ะวิชาโพชิเนี่ยสิ่งที่ก็ในบ้านก็เป็นคาเซราก็เป็นตัวเรา